點樣將實體卡轉換為eSIM卡？首先，進入 InkMobile 官網，點擊個人中心，選擇帳戶信息，進入帳戶登錄界面，登錄自己嘅 InkMobile 帳號。喺你嘅主頁上方，你可以睇到你手機卡目前嘅類型。點擊轉換eSIM卡嘅按鈕，彈出確認轉換嘅方框後，確認你嘅手機能否使用 eSIM 卡。首先，你需要注意，大部分國內生產嘅手機均唔支持 eSIM 卡。其次，你需要輸入你手機嘅 IMEI 嚟查詢你嘅手機係否符合 eSIM 卡嘅條件。你可以根據呢個頁面嘅提示，喺手機撥號盤上輸入呢個工程代碼查詢 IMEI。你也可以打開手機，設置通用，點擊關於本機往下滑都查得到 IMEI， 將查詢到嘅 IMEI 填入此方框內，彈出此頁面，即表示你嘅設備支持使用 eSIM 卡。若顯示你嘅設備唔支持使用 eSIM 卡，則請你務必唔好進行轉換。若你確定要將實體卡轉換為eSIM 卡，點擊確定轉換，根據頁面上嘅提示，掃描二維碼即可安裝。注意，安裝eSIM卡陣一定要連接穩定嘅 WiFi。喺設置中選擇蜂窩網絡，點擊添加eSIM選項，選擇使用二維碼，掃描點後，點擊繼續即可安裝。出現此頁面，即為你已經成功激活 eSIM 卡了。點擊你嘅手機卡，此處可以開啟 WiFi calling 服務。點擊 Voice and Data， 可以將 LTE 切換至 5G Auto， 享受 5G 服務。想了解更多有關 InkMobile 嘅使用教程，請移步我哋嘅主頁觀睇。